เนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิเนาะ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าต่างประเทศเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวทีวีพี่น้องเนาะ ของงวดวันที่ 5 เมษายนเนาะพี่น้อง สำหรับลาวทีวีเนาะ งวดวันที่ 5 เมษายนเนาะพี่น้อง ให้เด่น 6 กับ 7 เนาะ ให้เด่น 6 กับ 7 มาเบิ่งผลมันออกนำกันบัดนี้พี่น้อง ผลมันออกเนาะพี่น้องเนาะ ข้างบน ข้างบนออกพี่น้องเนี่ย 107 ข้างล่างออก 22 เออ เสียดายเนาะพี่น้องเนาะ เด่นเข้าแต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ นี่ เด่นเข้าแต่ลงเจาะบ่เข้าพี่น้องนี่ เสียดายเนาะพี่น้องเนาะ นี่ เข้าที่ 7 แต่ว่าลงเจาะบ่ลงเนาะพี่น้องเนาะ ก็เสียดายอยู่พี่น้องเนาะ กลับไปกันต่อเนาะ ของงวดวันที่ 6 เมษาเนาะพี่น้องเนาะ มันสำหรับแนวทางลาวทีวีเฮาเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้อง สายรูดสายวิ่งก็คงสิได้กันอยู่ดอกพี่น้องเนาะ ไผสายรูดก็คงสิปังเนาะพี่น้องเนาะ งวดวันที่ 6 เมษาเด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวทีวีเนาะพี่น้อง ลาวทีวี บ่าวภูมิก็บ่อยากให้หลายคู่เนาะพี่น้องเนาะ ถ้าให้หลายมันสายรูดมันก็หลายเกินไปเนาะพี่น้อง บ่าวภูมิก็เลยให้น้อยๆ มาเบิ่งนำกันเนาะ บัดนี้ของงวดวันที่ 6 เนาะ ว่าสิได้เด่นตัวใดเนาะพี่น้อง 17 18 9 14 สำหรับงวดวันที่ 1 เนาะ เอ้ย งวดวันที่ 6 เมษาเนาะพี่น้องเนาะ ก็ให้เด่นไปที่นี่เด้อพี่น้อง ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ นี่สำหรับแนวทางลาวทีวีเนาะ ให้เด่น 1 กับ 2 เด้อพี่น้องเด้อ นี่ มานี่ก็ชุดสามโตเนาะพี่น้อง 591 602 นี่คือชุดสามโตเนาะพี่น้องเนาะ นี่ สำหรับแนวทางลาวทีวีเนาะ นี่ ก็มาจับชุดเด่นสองโตนำกันบัดนี้พี่น้อง ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ จับคู่นำกันพี่น้อง 10 15 16 19 20 25 26 29 นี่เนาะ ก็ให้เด่นเนาะ ถ้าสิจับเบิดมันก็หลายเนาะพี่น้องเนาะ ถ้าสิกันให้เนาะ 95 อันนี้คือชุดกันเด้อพี่น้องเด้อนี่ ถ้าสิจับเบิดมันก็ได้อยู่ 12 คู่พุ้นละพี่น้อง แต่ว่าบ่าวภูมิก็บ่อยากให้ FC หลายเนาะ ก็ให้เด่นไปที่ 1 เด้อพี่น้อง นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดพี่น้อง ไผมักก็แนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้องเด้อ นะ นี่เนาะ เผื่อไผอยากเข้าบ้านนำบ่าวภูมิเนาะ นี่ก็สามารถแอดไลน์มาได้เด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์นี่เด้อพี่น้องเด้อ สบายดีครับ